네, 여러분 안녕하세요. 반갑습니다. 오늘은 마인크래프트가 아닌 제가 디스코드 채널을 만들었습니다. 제가 디스코드 채널을 만들었던 것 어떤 목적으로 만들었나요? 제가 이 공지사항이나 이런 곳에다가 어, 어떤 컨텐츠 보고 싶은지 아니면 시청 컨텐츠나 제가 멤버로 부를 거예요. 제 친구들이나 이런 사람들을 멤버들이랑 막 PVP를 하던가 이런 거를 할 거예요. 그래서 이 어떤 컨텐츠가 보고 싶은지 이런 의견도 물어보고 여러분들과도 같이 할 수 있게 한번 해보도록 하겠습니다. 디스코드 채널에 그 코드 이름도 알려주고 이래서 이렇게 해서 한번 재밌게 저랑 게임을 하던가 이렇게 좋은 거를 하시면 될 것 같습니다. 그러면 디스코드 채널의 영상 설명란이나 댓글에 알려드리도록 할게요. 그러면 다음 디스코드 채널이나 다음 영상에서 만나요. 안녕.